หยังก็แบบทุ่มเทเต็มที่เนาะ เฮ็ดกับไผก็เต็มที่ แต่บ่คิดว่าเขาน่ะสิมาเฮ็ดใส่เฮาแบบนี้นะ ขึ้นอยู่กับใจ ใจไผใจมัน เฮามาบังคับให้เขาเฮ็ดตามคำสั่ง หรือว่าทำตามเฮานี่เป็นไปบ่ได้เนาะทุกคนเนาะ อันนี้ก็เข้าใจอยู่เนาะ แต่ก็บ่น่าสิมาเจออีกหั้นแหละพ่อพี่น้องเอ้ย หยังพ่อพี่น้องเอ้ย เพราะอยากให้ชีวิตคนคนหนึ่งเนาะ อยู่รอดแต่ก็ไปได้เนาะ เพราะหยังคือทางสาวนวลคือเฮ็ด คนเฮาน่ะ เบิ่งหน้าบ่ฮู้ใจ เพราะหยังพ่อพี่น้อง ใจมันคนละมุม ใจมันคนละแบบเนาะ สบายดีพ่อแม่พี่น้อง FC และก็สวัสดีพี่น้องฝั่งไทยเนาะ ฝั่งลาว ก็ยินดีต้อนรับเข้าสู่ช่องสาวนวลสายลุยคือเก่าคือเดิมพ่อแม่พี่น้องเอ้ย วันนี้ก็คืออยู่เฮือนอยู่ซานเด้อเนาะ หังก็มาแต่เวียกแต่งานเนาะทุกคนเนาะ ก็เมื่อย มื้อนี้ก็ช่วงนี้ก็คือหน้าเกี่ยวข้าวเนาะ ช่วงเกี่ยวข้าว หมู่คู่ก็เกี่ยวข้าว ทางสาวนวลบัดบ่ได้เฮ็ดไร่เฮ็ดนาเนาะ เว้าง่ายๆ ก็บ่มีนาหั้นน่ะเนาะ มีอยู่แต่ว่านาพ่อนาแม่ ทางสาวนวลเองนี่บ่มีนาเนาะ คือออกมาอยู่ส่วนตัวตัวเองแล้วก็คือบ่ได้เฮ็ดไร่เฮ็ดนาประมาณนี้แหละ เพราะว่านามุนนามังมันก็บ่ได้เนาะ ก็มีแต่ให้น้องสาวหล่า ผู้เพิ่นอยู่นำพ่อนำแม่เฮ็ดเนาะทุกคนเนาะ ทางสาวนวลก็ออกเฮือนต่างแล้วก็บ่ได้เฮ็ดเนาะ แล้วก็อยู่ข้างนอก ก็เลยบ่ได้เข้าไปวุ่นวายยุ่งเกี่ยวกับทางครอบครัวทางแม่เนาะ ก็คือแบบว่ามีเงินก็ซื้อกิน บ่มีก็คือว่าเซ็นไว้เนาะ มีค่อยจ่าย ประมาณนี้เนาะทุกคนเนาะ เอา มื้อนี้ก็เนาะ ทางสาวนวลก็สิมีแนวมาเว้าเนาะ ให้ทุกคนได้ฟังกันเนาะพี่น้องเนาะ เพราะว่ามันหลายครั้งหลายทีหลายเทื่อแล้วเนาะพี่น้องเนาะ ก็คือทางสาวนวลเนี่ยเฮ็ดหยังก็แบบทุ่มเทเต็มที่เนาะ เฮ็ดกับไผก็เต็มที่ แต่บ่คิดว่าเขาน่ะสิมาเฮ็ดใส่เฮาแบบนี้นะ ก็คือเว้าหั้นแหละ คือทางสาวนวลเว้าหั้นแหละเนาะ ขึ้นอยู่กับใจ ใจไผใจมัน เฮามาบังคับให้เขาเฮ็ดตามคำสั่ง หรือว่าทำตามเฮานี่เป็นไปบ่ได้เนาะทุกคนเนาะ อันนี้ก็เข้าใจอยู่เนาะ แต่ก็บ่น่าสิมาเจออีกหั้นแหละพ่อพี่น้องเอ้ย เจอแล้วเจออีกเนาะ แบบซ้ำรอยเก่า ประมาณนี้ ทางสาวนวลก็เมื่อยแล้วล่ะกับสิ่งนี้เนาะ เมื่อยแฮง เรื่องที่ว่าทางสาวนวลสิออกมาเว้ามื้อนี้เนาะ ก็เกี่ยวกับทางน้องใบเตย พี่น้องเอ้ย เนาะ ก็ว่าอยู่เด้ว่าเนาะ หลายผู้หลายคนก็อาจสิว่าประมาณนั้น พี่น้องเอ้ย อ่ะเนาะ ก็คือว่าหั้นแหละ ทางสาวนวลก็พ้อมาหลายเรื่องแบบนี้เนาะ ก็คือหลายคู่หลายคนเนาะ ก็เคยเนาะ ให้ทางสาวนวลนี่ไปเซาะไปหาไปนี่นั่นเนาะ บัดในมื้อเฮาหาให้แล้วเนาะ มันก็ไปทางนั้นพี่น้องเอ้ย ไปทางบ่แม่นเนาะ ทีนี้เนาะ ทางน้องเพิ่นนี่ คือในคลิปมันแหละพี่น้องเอ้ย ก็สิมีเสียงไก่ขันรบกวนแหน่เด้อเนาะทุกคนเนาะ เพราะว่าช่วงนี้ก็ช่วงอันน่ะ ข้าวแก่หรือว่าข้าวสุกเป็นหมากแล้วเนาะ ก็เลยแบบนาใกล้ๆ นี่ ทางสาวนวลก็ต้องขังไว้เนาะ อย่าไปกินอันน่ะ ข้าวเพิ่นพี่น้องเอ้ยเนาะ ก็เลยขังไก่ไว้จักเดือนสองเดือนพุ้นละเนาะ เพิ่นเกี่ยวแล้วเพิ่นก็ ทางสาวนวลก็สิได้ปล่อยพี่น้องเอ้ย แต่ว่าโอ้ยเนาะ ก็คือว่าหั้นแหละ จ่อยหลายเติบเนาะ ไก่ก็เพื่อเพิ่นเกี่ยวข้าวเกี่ยวน้ำเนาะ อ่ะ มาต่อกันพี่น้องเอ้ย ก็คือเนาะ ทางสาวนวลนี่ทุ่มเทเนาะ สิ่งที่ว่าทางสาวนวลนี่ทุ่มเทเนาะ ให้เต็มที่ก็คือแบบซอกหาเวียกหางานหาการให้เนาะ เพราะหยังพ่อแม่พี่น้องเอ้ย เพราะอยากให้ชีวิตคนคนหนึ่งเนาะ อยู่รอดแต่ก็ไปได้เนาะ เพราะหยังคือทางสาวนวลคือเฮ็ด ทางสาวนวลก็บ่ได้ได้หยังดอกเนาะพี่น้องเนาะ เป็นหยังคือเฮ็ด บ่แม่นว่าทางสาวนวลได้คลิปเนาะ ก็ได้คลิป แต่ว่าบ่ได้จุดประสงค์ที่ว่าเฮาต้องการเนาะ แต่ว่าเฮาเฮ็ดด้วยหยัง ด้วยใจ ด้วยใจแบบทุ่มเท ด้วยใจแบบอยากให้มีบ่อนเพิ่งและบ่อนอยู่อาศัยประมาณนี้แหละเนาะ เฮาก็หาเวียกหางานให้เนาะ ก็บ่คิดบ่ฝันว่าน้องเพิ่นสิเป็นคนแบบนี้เนาะ เพราะว่าโอ้ลมกันแล้วเนาะ ทุกสิ่งทุกอย่างแล้วพี่น้องเอ้ย ให้เฮ็ดงานแบบนี้แบบนั้นเนาะ ก็ทางสาวนวลก็คิดอยู่ว่ามันเป็นไปบ่ได้อยู่แล้วน่ะเนาะ เพราะว่าใจมันก็ขะแม่มขะแม่มอยู่ แบบมันเตือนในใจว่ามันสิรอดบ่หรือบ่รอดประมาณนี้แหละเนาะ แต่เฮาก็ฟังมาเรื่อยๆ เนาะ ถ้าเฮ็ดหยัง ถ้าสาวนวลนี่ทุ่มเทแบบ จักจังว่าจังใดเนาะ แบบ คือเว้าหั้นแหละ บ่ได้โกรธได้แค้น บ่ได้เคืองอิหยังเนาะทุกคนเนาะ แบบว่าเฮาก็เฮ็ดด้วยใจ อยากให้น้องเพิ่นมีชีวิตดีขึ้นเนาะ เพราะว่าอยู่คนเดียวก็คือแบบนั้นแหละ ข้าวน้ำซ้ำปลาก็บ่มีกินเนาะ ได้ไปขอกินนำชาวบ้านแต่ละมื้อ ชาวบ้านเอิ้นมากินก็ได้กิน ชาวบ้านบ่เอิ้น ทางน้องเพิ่นก็บ่ได้กินเนาะ ก็ทางเฮาก็บ่แม่นว่าญาติพี่น้องเนาะ ทำด้วยใจ โอ้ย พี่น้องเอ้ยเนาะ ทำด้วยใจแล้วก็ฮักแพง บ่ได้ว่าหวังประโยชน์ใดๆ เนาะ เพราะหยังคือทำคลิป ทำคลิปให้ทุกคนเบิ่งเนาะ ว่าน้องเพิ่นสิไปแบบใดเนาะ เรื่องราวหรือสถานการณ์ของน้องเพิ่นหั้นละเนาะ ต่อไปประมาณนี้เนาะ ที่แท้มาฮอดจุดนี้ก็ฮู้ พ่อพี่น้องเอ้ย ก็ถามแล้วย้ำแล้วย้ำอีก ย้ำแล้วย้ำอีก น้องเพิ่นก็โอเคเนาะ สิไป ก็เรื่องการเรื่องงานหั้นล่ะเนาะ ก็ว่าสิเฮ็ดได้อยู่ได้ พี่น้องเอ้ย บัดมาเนาะ ได้บ่ 4-5 มื้อเนาะ ประมาณนี้แหละ ก็มื้ออันทางสาวนวลคาเวียกหั้นล่ะเนาะ ไปบุญช่วงเฮือล่ะ พาเด็กๆ ไปเที่ยวบุญช่วงเฮือ แต่ก็ทางสาวนวลก็บ่ได้ทำคลิปดอกเนาะ ก็ทำแต่คลิปสั้น คลิปหยังลงเฟซบุ๊กเท่านั้นเนาะ น้องเพิ่นก็เลยแชทมาหาเนาะ อยู่ๆ ก็แชทมาหาทางสาวนวลว่า เอื้อยเอ้ย ว่าซั่น มาเอาเฮาแหน่ ว่าซั่นเนาะ แต่บ่บอกเหตุผลเนาะ ประมาณนี้ มาเอาเฮาแหน่ มาฮับเฮาแหน่ ทางสาวนวลก็เลยถามไปคืนว่า เป็นหยัง บ่สบายบ่ เจ้าสิไปไส ประมาณนี้เนาะ ทางน้องเพิ่นตอบว่า เฮาบ่อยู่แล้ว ประมาณนี้เนาะ แต่ว่าถามเหตุผลว่าเป็นหยังคือบ่อยู่ นางก็บ่ตอบเนาะ มีแต่ว่าอยากออก อยากออกประมาณนี้แหละ แต่ทางสาวนวลก็เลยตอบน้องเพิ่นไปว่า เอื้อยคาเวียกแล้วเนาะ เอื้อยไปเวียกแล้ว เอื้อยคือสิบ่ได้ไปฮับเจ้าดอก เจ้าหาไผก็ได้มาฮับเจ้ากลับเด้อ เอื้อยสิบ่ยุ่งบ่ข้องบ่เกี่ยวกับเจ้าแล้ว ถ้าทำตัวแบบนี้เนาะ ทางสาวนวลก็เว้าแบบนี้เนาะ ก็เว้าตรงๆ นี่ล่ะ ก็เลยน้องเพิ่นก็ได้เงียบเนาะ บ่ส่งเสียงมาบาดนี้ ก็สิแบบส่งสติกเกอร์มาประมาณนี้แหละ แบบว่าโอเคประมาณนี้นะเนาะ แบบประมาณนั้น หยุดคำเว้าออกมาประมาณนี้แหละ แต่ทีนี้เนาะ เป็นมื้อใหม่อีกเนาะ มื้อใหม่ขึ้นมาอีก คือประมาณนี้แหละพี่น้องเอ้ย แต่บัดนี้เจ้าของร้านเพิ่นเนาะ ได้โทรไปหาทางสาวไลเนาะ โทรว่า เฮ็ดจั่งใดกับน้องใบเตย ว่าซั่น สิเฮ็ดจั่งใด สิเอาแบบใด สิให้ทางข้อยเมือส่งบ่ หรือว่าทางเจ้าสิเอาน้องเพิ่นเมือส่ง ว่าซั่นเนาะ ทางสาวไลเลยมาถามทางสาวนวล เพราะว่าทางเจ้าของร้านน่ะมีการติดต่อกันกับสาวไลเพิ่นเนาะ ทางสาวนวลก็บ่ได้เอาการติดต่อนำเพิ่น พี่น้องเอ้ย มีแต่เฟซของน้องใบเตยหั่นล่ะเนาะ ทางสาวนวลก็เลยบอก สั่งไปนำสาวไลว่าให้เจ้าของร้านเพิ่นเมือส่งเนาะ เพราะว่าความแน่นอน เพราะว่าบ่อยากให้น้องเพิ่นไปสุ่มสี่สุ่มห้า สมมุติเนาะพ่อแม่พี่น้องเนาะ มีคนใดคนหนึ่งมาฮับเอาน้องเพิ่นเนาะ ไปซะไปต่อเนาะ บ่เมือซะเฮือนน่ะเนาะ บ้านนะ ผู้ใดเสียหายเนาะ ก็คือทางสาวนวล คนไปนี่ไปหั่นบ่ฮู้ เพราะว่ามื้อฮับน่ะมีแต่ทางสาวนวลนี่เอาน้องเพิ่นไปส่งเนาะ ก็เลยบอกฝากทางสาวไลว่า ฝากถึงเจ้าของร้านเพิ่นไปส่งน้องก็แล้วกันเนาะ ฮอดเฮือนฮอดซาน แล้วก็จบเรื่องจบข่าวเนาะพี่น้อง เพื่อความแน่นอนทางสาวนวลว่าเนาะ บ่อยากให้ไปสุ่มสี่สุ่มห้า เฮาก็ได้ ย้านว่า โอ้ย เป็นนี่เป็นหั่นมา ญาติพี่น้องเพิ่นมันหักมานำหลังแน่เนาะพี่น้องเนาะ มันแนวมันอยู่แล้วเรื่องนี้เนาะ ต้องถามหาว่า เจ้าเอาคนไปอยู่ไส ไปไส คือบ่เห็นนี่นั่นเนาะ ตกเสียหายเนาะ เว้าซะ ก็เลยคิดรอบคอบทางสาวนวลก็เนาะ ก็ทีนี้ก็คือน้องเพิ่นก็ติดต่อมาแล้วเนาะ เพิ่นบ่ได้อยู่เฮือนเนาะพี่น้องเนาะ เพิ่นไปอยู่ศูนย์ อาจสิอยู่ศูนย์นั่นเด็กน้อยหั่นล่ะเนาะ ศูนย์แบบเด็กน้อยกำพร้า ไร้ญาติ ประมาณนี้แหละ ทางน้องเพิ่นตัดสินใจไปอยู่หั่น บ่อนเก่าคือเก่าเนาะ น้องใบเตย เพิ่นเห็นเพิ่นถ่ายวิวมาแบบริมคลองเนาะ อยู่นำคลอง แล้วก็แบบบ่อนเพิ่นอยู่หั่นล่ะเนาะ เฮาก็ดีใจนำพี่น้องเอ้ย ให้เพิ่นอยู่บ่อนหั่นล่ะเนาะ ปลอดภัยกว่า น้องเพิ่นเฮ็ดงานการบ่ได้นี่พี่น้องเอ้ย แต่งานการมันก็โอเคอยู่เนาะ ร้านเพิ่นก็บ่ได้มีเวียกงานหลาย เพราะว่าร้านน้อยๆ เนาะ บ่แม่นร้านหรู แล้วก็ร้านใหญ่ ถ้าไปร้านใหญ่ๆ บ่ ร้านหรูน่ะ โอ้ย น้องเพิ่นคงสิมาแต่มื้อที่สองพุ้นเนาะ อันนี้ร้านน้อยๆ เนาะ ก็คิดว่า ทางสาวนวลก็คิดว่าน้องเพิ่นสิเฮ็ดได้ ทำได้ ก็ถามเนาะ ถามแล้วถามอีก เพราะหยัง เพราะเฮาก็อยากให้น้องเพิ่นมีชีวิตที่ดีเนาะ งานการก็ได้ เงินก็ได้ ของกินของอยู่ก็ได้กินเนาะ นอนอุ่น แบบอบอุ่นเนาะ อยู่กับผู้หลักผู้ใหญ่เนาะ เพราะว่าทางเอื้อยลาวก็เป็นผู้ใหญ่ เพราะว่าลูกลาวก็เป็น มีแต่ลูกชาย ถ้าว่าน้องใบเตยเนาะ เป็นคนฮู้คนเดียง ฮู้ฉลาด เฮ็ดเวียกเฮ็ดงานเนาะ ลาวก็สินับถือ แล้วก็สิฮับทางน้องใบเตยนี่เป็นลูกบุญธรรมเลย ประมาณนี้แหละเนาะ แต่ทีนี้ว่าน้องเพิ่นน่ะบ่อยู่เนาะ บ่อยู่ ก็บ่ฮู้ว่าเหตุหยัง เหตุผลหยัง ทางสาวนวลก็ฮู้แล้วล่ะ เพราะน้องเพิ่นเฮ็ดงานบ่ได้เนาะ สิประมาณนี้ ก็เลยบ่ถาม สงสัยตัดสินใจไปอยู่ศูนย์บำบัดคือเก่า ทางน้องเพิ่นก็ได้ บำบัดหรือว่าศูนย์เลี้ยงเด็กหั่นน่ะเนาะทุกคนเนาะ ศูนย์เลี้ยงเด็ก นี่ล่ะ ทางสาวนวลเจอมาหลายเทื่อแล้วเนาะ หาเวียกหางานให้คนนี่ อู้ บ่รอดเนาะทุกคนเนาะ บ่รอด ขึ้นอยู่กับใจ คือเว้าหั่นล่ะ เฮาสิหาเวียกหางานให้เขา เขาอยู่บ่ได้ก็ยากคือเก่าเนาะ นับแต่น้องปูปลา น้องใบเตย หลายคนเนาะที่ว่าให้ทางสาวนวลซอกหางานหาการให้ ทางสาวนวลบ่นั่นล่ะเนาะ เพราะว่าเฮาก็สิเสียหน้าเสียตาว่าเอาคนประมาณนี้ประมาณนั้น ไปให้เพิ่นเนาะ บางทีก็คือทางเอื้อยนั่นเนาะ รุ่นน้องปูปลาไปทำงานเนาะ ลาวก็แชทโทรมาหา เพิ่นก็ว่า โอ้ย เอื้อยก็บ่คิดว่าลาวสิเป็นแนวนี้แนวนั้นเนาะ ก็หลายสิ่งหลายอย่างเนาะ ก็ เฮ้ย จักสิว่าแนวใด เมื่อยทางสาวนวลเนาะ เบิดคำสิเว้า เมื่อยนำ ว่าสิบ่ยุ่งบ่เกี่ยวแล้วล่ะ พี่น้องเอ้ย เนาะ อ่ะ สิประมาณนี้เนาะ แล้วก็เนาะ ทางสาวนวลก็สิฝากเตือนทุกคนเนาะ เป็นบทเรียน เพราะว่าทางสาวนวลก็เป็นบทเรียนแล้วเนาะ ก็อยาก ให้ทุกคนเอาแบบอย่างหรือว่าทางสาวนวลนี่เอาไปไตร่ตรองเบิ่งเนาะทุกคนเนาะ แล้วก็มีเรื่องหนึ่งเนาะทุกคนที่ว่าอยากเล่าให้ฟังเนาะ มื้อนั้นก็ไปบุญช่วงเฮือเนาะ ไปแล้วบัดนี้ไปขี่รถโดยสารเนาะ ทางสาวนวลก็ขี่รถโดยสารมา มาแล้วทีนี้แล้วก็ทางเพิ่นบ่มีคนน่ะ มีคนคนหนึ่งเนาะ ว่าบ่ขี่ในรถ บัดนี้มัน 10 ปลายคน บ่จักเด็กดอกเด็กน้อยเนาะ ก็เลยแบบขี่มา บัดนี้ขี่มาแล้วบัดนี้เพิ่นน่ะเก็บเงินเนาะ ระหว่างทางเนาะ ระหว่างทาง หลายคู่หลายคนหั่นละเนาะ ขออนุญาตพี่น้องเอ้ย มึนตีนเนาะ หลายคู่หลายคนน่ะ ขึ้นรถเนาะ บัดนี้ก็เลยขอนำเจ้าของรถเนาะว่า ให้มาส่งฮอดบ้านโคกได้บ่ ว่าซั่นเนาะ ทีนี้เพิ่นก็ว่าได้ ตกลงเนาะ ทีแรกน่ะ 40 ฮอดเซโน บัดนี้มาฮอดบ้านทางสาวนวลเนี่ย 50 พันเนาะ เพิ่นก็เลยว่าขอเงินก่อนเนาะ เก็บก่อนว่าซั่น ทางสาวนวลก็ให้เบิดทุกคนหั่นล่ะเนาะ เฮาก็อยากมา เพราะว่ามันใกล้ค่ำลงแดงแล้ว 3 โมง 4 โมงเนี่ยก็ฟ้าวอยากมา เด็กน้อยก็ไข้แน่เนาะ ก็ลูกหลานที่ว่าไปนำกันหั่นล่ะ ลาวก็ฟ้าวมา แต่ทีนี้เก็บเงินเรียบร้อยแล้วเนาะ มาฮอดบ้านเนาะ ฮอดทางเข้าบ้าน บัดบ่มาส่งทุกคนเลย เก็บเงินแล้วบัดบ่มาส่ง เพิ่นก็หาเว้าว่าทางเข้าบ้านทางสาวนวลน่ะ มันบ่ดี มันบ่งาม ไปบ่ได้ ก็เลยขอว่าเยินไปได้บ่ ลูกหลานก็หลาย สงสารแหน่นี่นั่นเนาะ เฮาขอ เพิ่นก็บ่เมตตาหยังจักดีเนาะ เพิ่นมีแต่ส่ายหัวว่าบ่ได้ บ่ได้ เงินใส่กระเป๋าแล้วก็คำเว้าก็ปิ้นส่ำฝ่ามือเนาะ คนเฮาแบบนี้ล่ะทุกคนเลย บ่อยากจะเชื่อปานใดเนาะ ก็คนก็เก่า คนก็แก่แล้วเนาะ เฒ่าแล้วเนาะ จนได้ลูกได้หลานได้ดินได้ดอนเด้ น่าจะมีสัจจะคำเว้าคำว่าเนาะ แต่อันนี้ก็คือว่าแหละ ถ้าผู้ใดเป็นแล่นรถแล่นหยังเนาะ ก็อย่าไปเฮ็ดแบบนี้เนาะ ถ้าเจ้าบ่มีความสามารถไปส่งเขา ต้องถามทางเขาว่า ทางเข้าบ้านเจ้าดีบ่ ถ้าบ่ดีแล้วข้อยบ่เข้าไป ถ้าดีแล้วข้อยสิไปส่ง เจ้าต้องเว้าสองคำเนาะ เพื่อว่าความละเอียด ถูกต้องสองก้ำสองฝ่าย ผู้จ่ายเงินและเจ้าของรถ และทีนี้แล้วก็บ่มาส่งเนาะ แล้วก็ขี่มาเข้ามาทางบ้านทางสาวนวลหน่อยหนึ่ง แล้วก็ถอยคืนอีก ให้ย่างกลับมาพี้เนาะพี่น้อง โอ้ย แม่ทางสาวนวลยังจ่มอยู่มื้อเช้านี่เนาะ ลาวเจ็บหน้าแข้ง ปวดเข่าปวดขายังบ่เซา ย่างมาเดิกไกล ก็ยังดีว่ามีอันน่ะรถญาติพี่น้องใกล้เฮือนแหละ เพิ่นขี่ผ่าน ขอซ้อนท้ายเพิ่นมา บ่นั้น โอ้ หนัก แม่ทางสาวนวลก็เจ็บเข่าเจ็บขา ลุกยากไปยากเนาะ แต่ลาวก็อยากไปเที่ยวไปเบิ่งหั้นละ นานๆ บุญประจำปีเนาะ บุญช่วงเฮือ นานๆ ไปทีหนึ่งก็อยากไปเนาะ อยากไปเปิดหูเปิดตา อยากไปเที่ยวหั้นละ เบิ่งนี่เบิ่งหั้น อันนี้ก็คือเป็นบทเรียนเนาะทุกคนเนาะ ก่อนสิขึ้นรถเด้อ ทางสาวนวลสิบอก ห้ามจ่ายเงินเด็ดขาด ถ้าบ่ฮอดจุดเป้าหมายเนาะ อันนี้คือจากใจเนาะ ถ้าบ่ฮอดจุดเป้าหมาย หรือบ่ฮอดเฮือนฮอดซานแหละ เซา ห้ามจ่ายเนาะ เฮายังมีต่อรองได้ อันนี้ล่ะจิตใจของคนเฮา พี่น้องเอ้ย เบิ่งหน้าบ่ฮู้ใจ คือเพิ่นเว้าหั้นน่ะเนาะ คนเฮาน่ะ เบิ่งหน้าบ่ฮู้ใจ เพราะหยังพี่น้อง ใจมันคนละมุม ใจมันคนละแบบเนาะ เฮาก็คิดว่าสิบ่เป็นแบบนั้น แต่ว่ามันเป็นเนาะ บ่คิดบ่ฝันว่ามันสิเป็น มันก็เป็นไปเนาะ เอา ประมาณนี้ล่ะพี่น้องเอ้ย ทางสาวนวลก็มีสิ่งที่ว่าออกมาเว้าเนาะ ก็คืออยากเตือนทุกคนนั่นล่ะ บ่อยากให้เป็นคือทางสาวนวลเนาะ ออกมาเตือนทุกคน ให้เฮ็ดหยังก็ให้มีสติ ให้มีระวัง ให้รอบคอบเนาะ คือทางสาวนวลนี่บ่รอบคอบแล้วเนาะ ผิดพลาด อ้าว ก็บ่เป็นหยังเนาะพี่น้องเนาะ คนเฮามันก็ต้องมีผิดพลาด มีผิดมีถูกเนาะ ปนเจือกันไปเนาะ อันนี้ก็บ่ว่ากันเด้อเนาะ จั่งใดเนาะ คลิปนี้เว้าผิดเว้าถูกผิดพลาดประการใดเนาะ ขอโทษขออภัยพ่อแม่พี่น้อง FC ป้าลุงเบิดสู่ผู้สู่คน พี่น้องเอ้ย ก็มื้อนี้ก็มาเว้าเรื่องน้องใบเตยหั้นละเนาะ ก็ปล่อยเพิ่นไปตามสถานการณ์ของเพิ่นบาดนี้เนาะพี่น้องเนาะ ทางสาวนวลก็คือสิบ่หาเวียกหางานหาการให้เพิ่นละบาดนี้เนาะ อย่าละ ถอยละ สิเป็นบทเรียน อยากว่าตลอดชีวิตละพ่อแม่พี่น้องเอ้ยเนาะ จั่งใดคลิปนี้ก็ประมาณนี้เด้อเนาะพ่อแม่พี่น้องเนาะ ขอกล่าวคำว่าสบายดี